네, 안녕하세요. 지금부터 더둑한 프레임과 텐트를 피칭하는 모습을 보여드리도록 하겠습니다. 자, 먼저 첫 번째 이 메인 프레임을 설치할 건데요. 이쪽이 슬라이드, 이쪽이 코너, 이 기역자 있는 게 코너고요. 이 해목 고리가 아래로 향하게 해서 두 개를 체결해 줍니다. 네, 총 4개가 완성됐고요. 이거를 네모나게 전체 프레임 틀을 만들어 줍니다. 자, 이 부분은 이렇게 코너를 그냥 레고 조립하듯이 그냥 꽂기만 하면 됩니다. 이때 주의할 점이 이 프레임에 각도가 생기면 안 되고 평행이 되어야 됩니다. 평행이 되어야지 편하게 끼울 수가 있고요. 두 번째, 사선상을 체결해 주는데요. 사선상에 구멍이 아래로 향하게 해서 이 구멍이 바닥을 향하게, 이게 매우 중요합니다. 이 사선상을 빠뜨리는 분이 많이 있었었는데요. 자, 두 번째 사선상 반드시 끼우고 조립하셔야 됩니다. 자, 세 번째 메인 다리. 자, 메인 다리 4개를 사방에 던져 놔 주시고, 죄송합니다. 세 번째 구름 매트. 메인 다리는 이렇게 던져만 놔 주시고 구름 매트를 체결합니다. 자, 세 번째 구름 매트. 구름 매트를 이 프레임의 홈에 딱 끼워 주시기만 하면 됩니다. 그리고 지금 설치하는 모습은 혼자서 설치할 경우에 이제 그런 설치 방법입니다. 근데 혼자서 설치를 한 번이라도 해보시면, 만약에 2분이나 뭐 3분이나 뭐 이렇게 설치하시면 뭐 훨씬 더 많이 빨라지는 걸 느끼실 수가 있겠습니다. 지금 혼자서 이렇게 돌아다니면서 하기 때문에 시간이 좀 걸리는 거지, 만약에 2명이나 한 사람이라도 도와주면 이렇게 돌아다니는 시간이 다 줄어들기 때문에 훨씬 더 빨라지게 됩니다. 자, 이렇게 구름 매트를 체결을 다 했고요. 구름 매트가 체결된 곳이 빠지지 않는지 잘 확인해야 됩니다. 만약에 한쪽이라도 빠졌다면은 처음부터 다시 풀어서 다시 해야 되기 때문에 꼭 확인을 하신 후에 하셔야 되겠습니다. 자, 구름 매트를 살짝 체결한 다음에 한 손으로 프레임을 들고 메인 다리를 끼워 놨습니다. 아까 메인 다리를 4번 다 던져놨기 때문에 이렇게 가능합니다. 자, 끼워서 살짝 돌려줍니다. 그리고 이 문어발, 메인 다리의 이 문어발이 프레임 정중간을 향하게 돌려주시면 되겠습니다. 자, 메인 다리 3개를 다 꽂았고요. 이렇게 한 손을 잡고 마지막 4개째를 꽂아줍니다. 자, 이렇게 착 돌려주시고, 자, 그 다음엔 텐션을 줍니다. 이 구름 매트가 빠진 곳이 있는지 없는지 잘 확인해 주셔야 됩니다. 만약에 한 군데라도 빠진 상태에서 이렇게 텐션을 주게 되면 다시 풀었다가 조립해야 되는 그런 경험을 하시게 되니까요. 꼭 확인을 하시고 텐션을 주셔야 됩니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 네, 지금 이 프레임은 사용을 많이 하던 상태라서 텐션을 좀 더 많이 주게 되는데요. 처음에는 7번에서 8번 사이쯤, 6번에서 7, 8번 중에서 올리다 보면 아주 팽팽해지는 그런 느낌을 받을 때, 그때가 이 전체 프레임의 길이가 201cm가 될 때가 가장 풀 텐션입니다. 만약에 201cm가 되었을 때가 풀 텐션이고, 만약에 200cm다 그러면 이 텐션이 조금 덜 팽팽한 상태가 되는 것입니다. 좀 덜 팽팽한 상태에서도 사용을 할 수는 있지만 약간 바닥이 좀 꺼지는 느낌이 드실 겁니다.
저희가 201cm가 되는 줄을 제공해 드릴 것이니까 다 이렇게 텐션을 주고 나서 201cm가 되었는지 줄로 비교해 보시면 좋겠습니다. 그리고 한두 번 설치해 보시고 나면 어느 정도의 텐션이면 201cm가 됐는지 풀 텐션인지 알 수가 있게 됩니다. 자, 다음으로 사선 하 체결합니다. 사선 하는 위쪽부터 체결하고 아래를 꽂아주면 됩니다. 이때 주의할 점은 이게 나중에 빠지지 않게 다리를 살짝 뒤로 이런 식으로 빠지는데요. 살짝 다리를 뒤로 했다가 앞으로 밀어주면서 안 빠지게 딱 고정을 하고 다음으로 넘어가는 게 좋습니다. 자, 위부터 먼저 꼽고 아래를 꼽는데요. 다리를 살짝 뒤로 했다가 꼽고 나서 앞으로 다시 당겨줍니다. 자, 위를 꼽고 아래를 다리를 살짝 뒤로 빼서 꽂아줍니다. 이때 요거를 꽂을 때 먼저 꽂았던 사선하가 빠지지 않게 하는 게 좀 주의할 점입니다. 네, 이렇게 다시 위를 꼽고 아래를 메인 다리를 살짝 뒤로 빼면서 꽂아주고, 네, 또 빠졌네요. 이럴 때 잘 안 빠지게 해주는 게 하시다 보면 요령이 생기게 됩니다. 자, 마지막 네 번째 메인 다리를 하고 있고요. 위부터 꼽고 아래로. 자, 또 이제 마지막 위를 꼽고 아래로. 다 꽂았는데요. 아까 전에 맨 처음에 했던 곳이 하나가 빠져 있네요. 이런 거를 빠지지 않았는지 확인을 잘 해주시고, 빠졌으면 이렇게 메인 다리를 앞으로 약간 밀어줘야 됩니다. 그래야지 안 빠집니다. 자, 이 상태에서 마지막 프레임에서 마지막 단계인데요. 라쳇을 체결해 줍니다. 지금 이 메인 다리들이 중간으로 모일 수 있게 해주는 역할을 하는 그런 단계입니다. 근데 지금도 이렇게 살짝 빠졌으면 다시 다리를 안쪽으로 당겨주시면서 라쳇을 걸어줍니다. 저희가 만약에 이렇게 촬영하고 설명을 하면서 하지 않고 좀 빠르게 하기 위해서 막 뛰어다니면서 이렇게 하면은 정말로 한 저희 텐트까지, 자, 마지막으로 라쳇을 당겨줍니다. 원래 텐트까지 한 진짜 7분, 8분만 해도 하는데요. 이렇게 설명드리면서 좀 느긋하게 하는 모습으로 촬영하고 있습니다. 이렇게 라쳇을 꽉 이제 최대한 당겨서 여기다 걸어주면 됩니다. 그리고 이제 모서리 캡, 네 군데다가 모서리 캡을 씌워줍니다. 네, 이러면 이제 메인 프레임이 완성됐고요. 현재 8분 20초가 지나고 있습니다. 그리고 지금 가방도 저희 그냥 처음부터 이렇게 볼대를 빼서 이런 모든 시간까지 다 포함해서 지금 촬영을 하고 있습니다. 저희는 텐트를 땅에다가 내려놓지 않고 이 프레임 위에서 설치가 되기 때문에 흙이 하나도 안 묻습니다. 프레임 잠깐 여기 위에 때문에 뒤로 좀 당겨야 될 것 같아요. 이건 살짝 도와드릴게요. 뒤로 좀 더 당겨야 됩니다. 위에 닿으니까. 됐습니다. 일로 좀 더 가야 되겠는데? 오케이. 네, 됐습니다. 이렇게 느긋하게 설치하면서 과연 얼마나 시간이 걸리는지, 이제 텐트를 올렸으면 버클을 먼저 채워줍니다. 자, 텐트 1단계 버클 체결입니다. 이렇게 지나가면서 버클을 네 군데를 다 체결해 줍니다. 네. 자, 이제 볼대를 넣어볼 건데요. 여기까지 지금 10분이 경과됐습니다.
일단 만약에 저희가 일반 텐트라면 바닥 공사를 지금쯤이면 거의 마무리하고 있거나 아직도 바닥 공사를 하고 계실 겁니다. 어쩌면 에어매트에 바람 넣고 있는 정도? 저희는 15분 만에 이 바닥 공사까지 필요 없고 15분만 다 하는 세팅으로 지금 하고 있습니다. 폴대를 하나 다 넣었으면 일단 그냥 바깥에 이렇게 걸쳐만 놓으시고요. 두 번째 폴대가 위로 향하게 꽂아줍니다. 자, 슬리브를 넣어서 두 번째 폴대가 이 슬리브 위쪽으로, 이게 맨 처음에 꽂은 건 아래로 가고 두 번째가 위로 가게 꼽습니다. 네, 위로 향하게 해서 두 번째 폴대를 이렇게 쭈구리들을 당기면서 꽂고 있고요. 지금은 볼대를 꽂으면서 하고 있지만 넓은 곳에서는 볼대를 미리 다 체결하고 하면 이보다 더 빠릅니다. 자, 두 번째 볼대를 다 끼웠으면 여기 아일렛에다가 체결을 하고 반대쪽으로 넘어가게 되겠습니다. 네, 넘어가시고, 자, 여기다가 두 번째 볼대 여기를 아일렛을 넣으시고 반대편에 넘어가서 이제 들어 올립니다. 자, 쭈구리들을 당기면서 그냥 힘차게 쭉 당겨줍니다. 그리고 아일렛에 박습니다. 네, 그리고 아까 전에 반대편에 처음에 이제 꽂았던 볼대를 아일렛에 꽂고, 자, 이제 마지막 반대로 가서 볼대만 꽂으면 종료입니다. 종료. 지금 11분 47초. 네, 완성됐고요. 이렇게 지금 현재 12분이 되었습니다. 와, 혼자서 지금 저희가 막 빠르게 하려고 막 뛰어다니거나 그러지 않고 이렇게 설명드리면서 천천히 했을 경우에 12분이 걸렸습니다. 근데 여러분들은 처음 하시게 되면 한 15분 정도 걸릴 걸로 예상하고요. 참고로 정말로 숙달이 되면 저희 중에 가장 빠른 사람은 7분만 해도 할 수 있다는 점. 지금 아마도 사이트에서 다른 캠핑장에서 다른 텐트들과 비교해 보면 다른 텐트들은 이제 아마 바닥 공사를 마쳤을 겁니다. 근데 저희는 지금 12분 만에 텐트 설치를 모두 완료했습니다. 감사합니다.
같은 거 원하시면 여기 그 홈페이지 따로 들어갈게요. 네, 왜냐면 저기 지금 매실이 보잖아요. 여기가 한통 80, 70, 105, 80, 70. 66, 계산해주세요. 500.